గుంటూరులో కానిస్టేబుల్ మృతి కలకలం రేపుతోంది. గన్ మిస్ ఫైర్ కావడంతో ఏఆర్ కానిస్టేబుల్ కు తీవ్ర గాయాలయ్యాయి. ఆసుపత్రికి తరలించేలోపే కానిస్టేబుల్ వంశీ శ్రీనివాస్ మృతి చెందినట్టుగా తెలుస్తోంది. శృంగేరి పీఠాధిపతి ఎస్కాట్లో విధులు నిర్వహిస్తున్నాడు వంశీ శ్రీనివాస్. వంశీ శ్రీనివాస్ మృతిపై పోలీసుల్లో అనుమానాలు వ్యక్తమవుతున్నాయి. కానిస్టేబుల్ ఆత్మహత్య చేసుకున్నాడా లేదా పొరపాటున గన్ మిస్ ఫైర్ అయిందా? విభిన్న కోణాల్లో పోలీసులు విచారణ చేపడుతున్నారు. తుపాకీ మిస్ ఫైర్ అయి ఏఆర్ కానిస్టేబుల్ ప్రాణాలు కోల్పోయినట్లుగా ప్రాథమికంగా నిర్ధారించారు. ఈ ఘటన గుంటూరులో చోటు చేసుకుంది. ఏఆర్ విభాగంలో కానిస్టేబుల్గా పనిచేస్తున్న శ్రీనివాస్ సంపత్ నగర్లోని శృంగేరి శంకర మఠం వద్ద విధులు నిర్వహిస్తున్నాడు. విధుశేఖర భారతి స్వామి పర్యటన ఉండడంతో అక్కడ ఎస్కాట్ కోసం శ్రీనివాస్ వెళ్ళాడు. మధ్యాహ్నం 2:30 గంటల సమయంలో శ్రీనివాస్ చేతిలోని తుపాకీ పేలింది. తూట ఆయన నుదుటిపై తగిలింది. వెంటనే తోటి కానిస్టేబుల్ శ్రీనివాస్ను జీజీహెచ్కు తరలించారు.